2020ން ސުރެ ފެށިގެން 21ގެ މި ހަފްތާގެ ނިޔަލަށް ކޭސަސްތައް ހުރި ގޮތް. އެހެންމަ އަޅުމެންނަށް އެބަ އިނގޭ ކޭސަސްތައް އަންނަނީ މަދުވަމުންކަން. އެގޮތުން މި ހާއްސަކޮށް މި 40 ވަނަ ހަފްތާޔާ 21 ވަނަ ހަފްތާގަ ނޫނީ އޮކްޓޯބަރު މަހުގެ ފެށިގެން ދިޔަ މި ކޭސްތައް ފެންނަމުން މިދާލެއް އަދަދުން ނިސްބަތުން މަދު. ދެން އިން ސްލައިޑަށް ޖެހިލާނަން. ދެން އިން ސްލައިޑް. އިނގޭތޯ؟ ދެން އިން ސްލައިޑްގަ މި ފެންނަނީ އިންސިޑެންސް. އެހެން ގޮތަކަށް ބުނާނަމަ ކޮންމެ 10,000 މީހުންގެ ނިސްބަތުން ބަލާއިރު ކޭސް ހުރީ ކިހިނެއްތޯ. އެގޮތުން ބަލާއިރު އެންމެ ފަހުން އަނެއް ސެޕްޓެމްބަރު މަހުގެ މިހާރު އޮކްޓޯބަރު މަސް ހިނގަމުން ދާތީ އަޅުމެން އެއްކަލަ މުޅި މަހުގެ ތަފާސް ހިސާބުތައް އަދި ނުލިބޭނެ ކަމަށްޓަކާ އަޅުމެން މި ބަލާނީ ސެޕްޓެމްބަރު މަހުގެ ހާލަތަށް. އެގޮތުން ބަލާއިރު ސެޕްޓެމްބަރު މަހުގަ މި ފެންނަނީ 66 ކޭސް، ކޮންމެ 10,000 މީހުންގެ ތެރެއިން 66 މީހަކު ބަލިވެފަވާ މިންވަރު. އެވަރުގެ އިންސިޑެންސް ރޭޓެއްގަ އަޅުމެންގެ މިހާރުގެ ހާލަތަކީ. އަދި އޮކްޓޯބަރު މަހުގެ އަދަދުތަކަށް ބަލާފިނަމަ އެ އަދަދު އެއަށްވުރެންވެސް ދަށްވާ ކަމަށް ފެންނަނީ. ދެން އިން ސްލައިޑް. މި ސްލައިޑު މި ފެންނަނީ އަޅުމެންގެ ހަގީގަތުގަ މިހާތަނަށް އަޅުމެންގެ ހާލަތު ގޮސްފަވާ ގޮތް. އެގޮތުން ބަލާއިރު އިނގޭ މި ގްރާފްގަ އޮރެންޖު ކުލައިން މި ފެންނަނީ މިހާރު ޕޮޒިޓިވްކޮށް ހުރި ކޭސަސްގެ އަދަދު. އެހެންމަ މުޅި ގްރާފަށް ބަލާލައިފިނަމަވެސް އެބަ އިނގޭ ވަރަށް ކުޑަ އަދަދެއްކަން އަޅުމެން މިހާތަނަށް ތަހައްމަލް ކޮށްފަވާ ކޭސް ލޯޑްތަކަށް ބަލާއިރު މިހާރު އަޅުމެން މިއުޅެނީ ތަންކޮޅެއް މަދު ކޭސްތަކުގެ އަނެއް ހާލަތެއްގަ. ދެން އިން ސްލައިޑް. މިހާރު މި ޖެހިލީ އިންފްލުއެންޒާގެ ތަފާސް ހިސާބުތަކަށް. މިގޮތުން ބަލާއިރު އަޅުމެން ފެނޭ އިންފްލުއެންޒާ ކޮންމެ އަނެއް ހަފްތާއަކު އަޅުމެންނަށް އިންފްލުއެންޒާ ކޭސަސް ފެންނަ މިންވަރަށް. މިހާރު މި ގްރާފުން މި ފެންނަނީ ޕޮޒިޓިވް ކޭސަސްއާ ނެގެޓިވް ކޭސަސްގެ އަދަދުތައް. އެގޮތުން ބަލާއިރު އެބަ އިނގޭ އޮރެންޖް ކުލައިން މި ފެންނަ ޕޮޒިޓިވް ކޭސަސްގެ އަދަދުތައް އަޅުމެންގެ މިހާރުގެ ސެޕްޓެމްބަރު މަހުން ފެށިގެން މައްޗަށް ޖަހަމުން، މަތިވަމުން ގޮސްފަވާކަން އަދި އޮކްޓޯބަރު މަހުގަ އަޅުމެންނަށް ވަކިން ކޭސަސްތައް އިތުރުވެފަވޭ. އެހެންމަ މިހާރު އަޅުމެން މި ހާލަތަކީ އަޅުމެން އެއްކަލަ އިތުރަށް ކޭސަސް އިތުރުވެ، އިންފްލުއެންޒާގެ އައުޓްބްރޭކަކަށް ގޮސްދާނެ ފަދަ ހާލަތެއް އައުމުގެ ކުރިން ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް އަޅަން ޖެހޭ ހާލަތުގަ. އިނގޭތޯ؟ ދެން އިން ސްލައިޑް. މި ސްލައިޑު މި ފެންނަނީ އުމުރުފުރަޔަށް ބަލާއިރު، މިހާތަނަށް ފެނުނު، މި އަހަރުގެ ތެރޭގަ މިހާތަނަށް ފެނުނު އިންފްލުއެންޒާ ކޭސަސްތައް ހުރީ ކޮން އުމުރުފުރައެއްގެ ތެރޭގަތޯ ބެހިފަ. އެގޮތުން ބަލާއިރު އަޅުމެން މި އިނގެނީ އެންމެ ގިނަ ކޭސް މި ފެނިފަ ވަނީ 18 އަހަރާ 45 އަހަރާ ދެމެދުގެ އުމުރުފުރާގެ މީހުންގެ ތެރޭގަ. ދެން މީގެ އިތުރުން ކޭސަސް ދެން ދެވަނަޔަށް އެންމެ ގިނައިން ފެނިފަ ވަނީ 6 އަހަރާ 12 އަހަރުގެ އުމުރުފުރާގެ ތެރޭގަ. އެހެންމަ ކޮވިޑްގަ ހަމަ ފެންނަ ފަދައިން އެންމެ ގިނައިން ބަލި މި ޖެހެނީ، އެންމެ ގިނައިން ބޭރުތެރޭގަ އުޅޭނެ ކަމަށް ލަފާކުރެވޭ އުމުރުފުރަޔަށް. އެހެންމަ ރައްކާތެރިވުމުގެ ފިޔަވަޅުތަކަށް ބަލާފިނަމަވެސް އެންމެ ބޮޑަށް ރައްކާތެރިވާން ޖެހޭނީ އެ އުމުރުފުރާގެ މީހުން. އެއީ އެ މީހުންގެ ކިބައިން ދެން ތިބި މީހުންނަށް ބަލި ޖެހުމުގެ ފުރުސަތުވެސް އިތުރުވާނެ. ދެން އިން ސްލައިޑް. މި ސްލައިޑްގަ މި ފެންނަނީ މަންތްލީ ކޮންމެ މަހެއްގަ، މިހާރު މި ސްލައިޑާ ކުރީ ސްލައިޑާ ކޮންމެސް ވަރެއްގެ ގުޅުމެއް ހުރީތީވެ. ދެން އިން ސްލައިޑް އަނެއްކާ ޖެހިލާނަން. އިނގޭތޯ؟ މި ސްލައިޑް އަޅުން ސްކިޕް ކޮށްލާނަން. އޯކޭ. ސޮރީ. އިންފްލުއެންޒާ ކޭސަސް ފެނިފަވާ ނިސްބަތަށް ބަލާއިރު، އޭގެ ތެރޭގަ ހަމަ އަންހެނުންނާ ފިރިހެނުންނާ ހަމަ ގާތްގަނޑަކަށް ހަމަހަމަޔަށް އެއްވަރަކަށް މި ފެންނަ މާނައަކީ ވަކިން ފިރިހެނުންގެ ތެރޭގަ ކޭސް ފެންނަލެއް ގިނައެއް ނޫނޭ. އަންހެނުންނާ ފިރިހެނުންނާ ގާތްގަނޑަކަށް ހަމަ އެއްވަރެއްގަ ކޭސް މި ފެންނަނީ. އެހެންމަ ދެފަރާތަށް ވެސް ބަލި ޖެހުމުގެ ފުރުސަތު ހަމަ އެއްވަރަކަށް އޮތްކަމަށް މީގެން ފެންނަނީ. އިނގޭތޯ؟ އާދެ، ދެން ފެންނަނީ ހަމަ ޖެންޑާގެ ބަލާލާއިރު، އަޅުމެން ހަގީގަތުގަ މި ކޭސްތައް ފެނިފަވާ ސަރަހައްދުތަކަށް ނޫނީ، އެންމެ ގިނަ ކޭސް ފެނިފަވަނީ މާލެ ސަރަހައްދުން. މީގެ އިތުރުން ހުޅުމާލެ ދެން، މާލެ ސަރަހައްދު ތެރޭގަ ހުޅުމާލެ ހިމެނެނީ. މީގެ އިތުރުން ބަލާފިނަމަ، ގާފް ދާލް އަދި ކާފް އަތޮޅުގެ ބައެއް އެހެން ރަށްރަށުން ވެސް ފެނިފަވޭ. އެކަމަ މައިގަނޑު ގޮތެއްގަ މިހާރު ކޭސް ހަމަ އެންމެ ގިނައިން މި ފެތުރިގެން މިދަނީ މާލެ ސަރަހައްދުގަ. ދެން އިން ސްލައިޑަށް ޖެހިލާނަން. މި ސްލައިޑުން މި ފެންނަނީ، މީގެ މައިގަނޑު އެއްޗަކަށް މި ދައްކަނީ ޕޮޒިޓިވިޓީ އަޅުމެން މި ކިޔާ މިންވަރު. ޕޮޒިޓިވިޓީ މި ކިޔަނީ ޓެސްޓް ކުރެވޭ އަދަދަށް ބަލާއިރު އިންސައްތައިން އޭގެ ތެރެއިން ޕޮޒިޓިވް ވަނީ ކިހާވަރެއްތޯ. އެއީ ހަގީގަތުގަ ހަމައެކަނި ނަންބަރަށް ބަލާއިރު އޭގެން ޓެސްޓް ކުރެވޭ އަދަދެއް އަޅުމެންނަކަށް ނޭނގެ. އެހެންވީމަ، ޕޮޒިޓިވިޓީ އިނގޭނެ ޓެސްޓް ކުރެވޭ އަދަދަށް އަޅާ ބަލާއިރު ކޭސަސް ކިހާވަރަކަށް އިތުރުވޭތޯ. އެގޮތުން ބަލާއިރު މިހާރު މި ގްރާފު، މި ޓޭބަލުން ފެންނާނެ، އެންމެ ފަހުގެ ނަތީޖާތަކަށް ބަލާ ނޫނީ މާލެ ސަރަހައްދަށް ބަލާފިއްޔާ، ގާތްގަނޑަކަށް 34 އިންސައްތާގެ މިއުޅެނީ. އޭގެ މާނައަކީ ޓެސްޓް ކުރެވޭ އަދަދުގެ ތެރެއިން 34 އިންސައްތަ ކޭސަސް ޕޮޒިޓިވް ވާކަމަށޭ ފެންނަނީ. ހަމައެގޮތުން ހުޅުމާލޭގެ ތަންކޮޅެއް އަދަދު މަތީގަ މިއުޅެނީ 58 އިންސައްތަ. އޭގެ މާނައަކީ ހުޅުމާލޭން ނެގުނު ސާމްޕަލްތަކުގެ ތެރެއިން ޓެސްޓް ކުރެވުނީމަ އޭގެ ތެރެއިން ޕޮޒިޓިވް ފެންނަލެއް ގިނައޭ އެހެން ހިސާބުތަކާ އަޅާ ބަލާއިރު. ދެން އަޅުމެން ޖެހިލަނީ ހަމަ އަނެއްކާވެސް މިދިޔަ އަނެއް މަންތްލީ ކޭސަސްގެ ޕޮޒިޓިވިޓީ ދައްކާ އަނެއް ޓޭބަލްއެއް. މިއަށް ބަލާފިނަމަ އަޅުމެން އެބަ އިނގޭ ހަމަ ވަރަށް ރީއްޗަށް އަޅުމެންގެ ޕޮޒިޓިވިޓީ އިތުރުވަމުން އަންނަކަން. އެގޮތުން 1 ޕަސެންޓެއްގަ ހުރެފަ މި އަނެއް ސެޕްޓެމްބަރު މަހުގެ 37 ޕަސެންޓަށް ޖެހިލާފަ، އަދި އޮކްޓޫބަރު މަހުގެ ނަތީޖާތަކަށް ބަލާއިރު 41 އިންސައްތާގެ މިއުޅެނީ. އޭގެ މާނައަކީ ޓެސްޓް ކުރެވޭ އަދަދުގެ 41 އިންސައްތަ ގާތްގަނޑަކަށް ބަލާފިނަމަ ދެބައިކުޅަ އެއްބައި ޕޮޒިޓިވް ކޮށްނޭ މި އަންނަނީ. ދެން އުފެދޭނެ ސުވާލެއް މިހާރު މިއުޅެނީ ރާއްޖޭން ޓެސްޓް ކުރެވުނު ސާމްޕަލްތަކުގެ ތެރޭގަ ކޮންކޮން ބާވަތެއްގެ އިންފްލުއެންޒާއެއްތޯ މިއުޅެނީ. އެހެން އެގޮތުން އަޅުމެންނަށް މިހާތަނަށް ކުރެވުނު ޓެސްޓްތަކުން ފެނިފަ ވަނީ، އެންމެ ގިނައިން ފެނިފަ ވަނީ އިންފްލުއެންޒާ A، ދެން އިންފްލުއެންޒާ B ވަރަށް މަދުން ފެނިފަ ވަނީ، ދެން އިންފްލުއެންޒާ Aގެ އަދި H5 ޓައިޕް ވެސް ފެނިފަވޭ. ދެން އިންފްލުއެންޒާގެ ކޭސަސްތައް ފެނިފަވާއިރު، އޭގެ ތެރެއިން އެޑްމިޓް ކޮށްގެން ފަރުވާ ދޭންޖެހިފަވާ ނިސްބަތް ވަރަށް މަދު، އިންފްލުއެންޒާ ކޭސަސްގެ އޯވަރޯލް ނިސްބަތަށް ބަލާއިރު. އާދެ، ދެން ތަފާސް ހިސާބުތަކަށް ފަހު، އަޅުމެންގެ މައިގަނޑު ގޮތެއްގަ ދެން މިއުޅެނީ އެއްކަލަ މިހާރު މައްސަލަ ކޮންމެސް ވަރަކަށް ދެންނެވިއްޖެ. ދެން އޭގެ ހައްލު އޮތީ ކިހިނެއްތޯ؟ އެހެމަ އޭގެން މިހާރު ބަލި އުޅޭކަން އަޅުމެންނަށް އެބަ އިނގޭ އިންފްލުއެންޒާ މި ދުވަސްކޮޅު އިތުރުވަމުން ދާކަން. އެހެމަ އެކަމާ ގުޅިގެން އާއްމު މީހާ އަޅަންޖެހެނީ ކޮން ފިޔަވަޅުތަކެއްތޯ؟ އެއީ އެންމެ މުހިންމު ކަމަކީ. އެހެމަ އެންމެ ފުރަތަމަ ޕޮއިންޓަކަށް މި އިންނަނީ އަޅުމެން މިދުވަސްކޮޅު އަރިދަފުސް ރޯގާ ހުން ނުވަތަ ކެއްސުމުގެ އަލާމާތެއް ފެނިއްޖިއްޔާ، ހާއްސަ ގޮތެއްގަ އުމުރުން 5 އަހަރުން ދަށުގެ ކުދިންގެ، 65 އަހަރުން މަތީގެ މީހުންގެ، އަދި ދިގު މުއްދަތަކަށް ފަރުވާ ދޭންޖެހޭ ފަދަ ބައްޔެއް ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކުން، މީގެ އިތުރުން މާބަނޑު މީހުން، އަދި ދިފާއީ ނިޒާމް ބަލިކަށިވެފައިވާ މީސްމީހުން، މި ހާއްސަކޮށް މި ގްރޫޕްތަކުގެ މީހަކަށް އަރިދަފުސް ރޯގާގެ ކެއްސުމުގެ ހުމުގެ އަލާމާތެއް ފެނިއްޖިއްޔާ ލަސް ނުކުރައްވާ ސިއްހީ ފަރުވާ ހޯއްދެވުން ވަރަށް މުހިއްމު. މީގެ އިތުރުން އަރިދަފުސް ރޯގާ ނުވަތަ ހުން ފަދަ އަލާމާތެއް ފެނިއްޖިއްޔާ، މިދުވަސްކޮޅު ހާއްސަކޮށް މާލެ ސަރަހައްދުގެ އެންމެ ގިނައިން މިއުޅެނީ މާލެ ސަރަހައްދަށް ވަކިން ހާއްސަކޮށް، އެފަދަ ބަލިމީހަކު އޭނަ ޑޮކްޓަރަށް ދައްކަމެއް ދާނީކީ، އައިޖީއެމްއެޗް ނުވަތަ ހޮސްޕިޓަލްގެ އަނެއް އިމާރާތަކަށް ނޫނޭ، އެބޭފުޅުންނަށް ދާން އެންމެ ރަނގަޅީ ހަމަ ފްލޫ ކްލިނިކްތަކަށް. އިނގޭތޯ؟ އެހެންވީމަ މިދުވަސްކޮޅު އަރިދަފުސް ރޯގާގެ އަލާމާތެއް ފެނިގެން ޑޮކްޓަރަށް ދައްކާއިރު ދައްކާނީ ފްލޫ ކްލިނިކަށް ގޮއްސަ. އެއީ ހުޅުމާލޭގެ ނަމަވެސް ފްލޫ ކްލިނިކަށް ނޫނީ މާލޭގެ ސަރަހައްދުގަ ހުރި ފްލޫ ކްލިނިކްތަކަށް ވެސް ދެއްކިދާނެ. އެއީވެސް އެހެން މީހުންނަށް ބަލި ފެތުރުމުގެ ފުރުސަތު ކުޑަ ކުރުމަށްޓަކާ. ދެން ހަމަ އެގޮތުން އަރިދަފުސް ރޯގާގެ އެއްވެސް އަލާމާތެއް ފެނިއްޖިއްޔާ ހަމަ ވީހާވެސް އަވަހަކަށް ޖެހޭނެ ކޯވިޑަށް ޓެސްޓް ކުރަން. އެއީ މިދުވަސްކޮޅު އެ ވެދާނެ ކޯވިޑަށް ވެސް ނުވަތަ އިންފްލުއެންޒާ ވެސް. އެހެން ދެކަމަށް ވެސް އެކަމުގެ ފުރުސަތު އޮންނާތީވެ އަޅުމެން ގިނަ ފަހަރު ކޯވިޑަށް ޓެސްޓް ކޮށްގެން ނެގެޓިވް ވާ ސާމްޕަލްތަކު ތެރެއިން ވަކިން ސާމްޕަލް ފްރޭމެއް ނަގައިގެން ހަމަ އިންފްލުއެންޒާ ވެސް ޓެސްޓް ކުރަމުން ދަނީ. އެ އޭގެ ތެރެއިން ނެގެޓިވް ވާ މީހުން ތެރޭގަ ދެން ތިބީ އިންފްލުއެންޒާތޯ ބެލުމަށްޓަކާ. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކަށް މި ފާހަގަކޮށްލަން ބޭނުންވަނީ، އާއްމު ތަންތާގަ އުޅޭއިރު އަދިވެސް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މާސްކް އަޅުއްވައި އުޅުއްވަން ޖެހެނީ. ސަބަބަކީ އެއްކަމަކީ އެއީ ކޯވިޑުން ވެސް ރައްކާތެރިވެވޭނެ ކަމެއް. އަދި މާސްކް އަޅައި އުޅުމުގެ ސަބަބުން އިންފްލުއެންޒާ ފެތުރުން ވެސް އަނެއް ހުއްޓުވޭނެ. އިނގޭތޯ؟ އެހެމަ އެ ދެ ބައްޔަކީ ހަމަ ފުއްޕާމޭގެ ޒަރީއާއިން ފެތުރޭ ބަލިތަކަށް ވާތީވެ، އެ ދެ ބަލީގަ ވެސް ހަމަ ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް މިއޮންނަނީ ގާތްގަނޑަކަށް އެއްގޮތަކަށް. އަދި ކުރީގަ ވެއްޖިއްޔާ ކޯވިޑް ނެތް ޒަމާނެއްގަ އަޅުމެންނަކަށް މާސްކް އަޅައިގެން އުޅޭށެކޭ ބުނާކަށް ފަސޭހަވެސް ނުވާނެ. ނަމަވެސް މިހާރު އެންމެން ވެސް މާސްކް އަޅައިގެން އުޅޭ ދުވަސްވަރެއްގަ އަޅުމެން ހަމަ ބުނަން އޮތީ އެކަން ކުރިއަށް ގެންދަވާށޭ، އެކަން އިތުރަށް ހަރުދަނާކޮށް ހަމަ މާސްކް އެޅުމަށް ވަރަށް ބޮޑަށް ބަލައިގެން އެކަން ކުރައްވާށޭ. ދެން ހަމަ މިފަދަ ބަލިކަމެއް އުޅޭ ދުވަސްވަރެއްގަ ކޮންމެހެން ބޭރަށް ނުކުންނަން ޖެހިގެން ނޫނީ ބޭރަށް ނުނުކުތުން ވެސް މުހިއްމު. ހަމައެގޮތުން މީހުން ގިނަވެ އެއްވެ އުޅޭ ތަންތަނަށް ނުދިޔުން ވެސް، ހާއްސަ ގޮތެއްގަ ބަލިކަމުގެ އެއްވެސް ކަހަލަ ނޫނީ އަރިދަފުސް ރޯގާ ނޫނީ ކެއްސުމުގެ އެއްވެސް ކަހަލަ އަލާމާތެއް ހުރި ފަރާތެއް ނަމަ، މީހުން އެއްވެ އުޅޭ ތަންތަނަށް ނުދިޔުން ވަރަށް މުހިއްމު. އަދި ހާއްސަކޮށް އެގޮތަށް މީހުން އެއްވެ އުޅޭ ތަންތަނަށް ކުޑަކުދިން ގެންދިޔުން ވެސް މަދުކުރަން އެބަޖެހޭ. ދެން ވަކިން އަޅުން މި ކުރިން ހަމަ ދެންނެވި ފަދައިން މީގެ ހައި ރިސްކް ގްރޫޕް ނޫނީ ނުރައްކާތެރިކަން ބޮޑު ފަރާތްތަކުގެ އަނެއް ލިސްޓުގަ ހިމެނޭ ފަރާތްތައް ވަކިން ހާއްސަކޮށް ސަމާލުކަމެއް ދޭންޖެހޭނެ. އެއީ ގޭތެރޭގަ އުޅޭ މީހަކަށް މިސާލަކަށް އަނެއް ރޯގާ ހުމުގެ، ކެއްސުމުގެ އަލާމާތެއް ހުރިއްޖިޔާސް، އެފަދަ ފަރާތެއް ޖެހޭނެ މި ކުރިން ދެންނެވި އެކަލަ ރިސްކް ގްރޫޕްގެ މީހުންނާ ވީހާވެސް ދުރުގަ އުޅެން. އަދި ގޭގެ ތެރޭ އެއްވެސް މީހަކަށް ބަލި ޖެހިއްޖިޔާ ހަމަ އެ މީހާ ވަރަށް މުހިއްމު ކަމެއް އެއީ މާސްކް އަޅައިގެން އުޅުން. ގޭތެރޭގަ އުޅޭއިރުވެސް، ބޭރުތެރޭ ނޫން، ހަމައެކަނި ގޭތެރޭ އުޅޭއިރުވެސް އޭނަ ޖެހޭނެ މާސްކް އަޅައިގެން އުޅެން. ހަމަ އެގޮތުން ބަލިމަޑުކަމުގެ އެއްވެސް ކަހަލަ އަލާމަތެއް ހުރެއްޖިއްޔާ، އޮޑިދަވަސް ރޯގާގެ ނޫނީ ހުމުގެ ކެއްސުމުގެ އަލާމަތެއް ހުރެއްޖިއްޔާ، އޮފީހަށް ނުދިޔުމުވެސް ވަރަށް މުހިއްމު. އަނެއް އޮފީހުން އަނެއް ސަލާމް ބުނުމުވެސް ވަރަށް މުހިއްމޭ. ހަމަ އޭގެ އިތުރުން ސްކޫލް ކުއްޖެއް ނަމަ، ސްކޫލް ނުގޮސް ގޭގަ ބައްޔަށް ފަރުވާ ނެގުމުގަ ގޭގަ މަޑުކުރުން ވަރަށް މުހިއްމު. ދެން ވަރަށް އަނެއް އަޅުގަނޑުމެން ތެރޭގަ ހަމަ އާދައިން އެއީ މިސާލަކަށް ގޭ އާއިލާއިން މީހަކު ބަލިވެއްޖިޔާ ނޫނީ ރައްޓެއްސަކު ބަލިވެއްޖިޔާ އޭނައަށް ޒިޔާރަތްކޮށްލަން ދިޔުން އިނގޭތޯ. އެހެންނަމަވެސް މިފަދަ ދަނޑިވަޅެއްގަ ރަނގަޅީ ޒިޔާރަތް ކުރަން ދާ މީހުން ވެސް އަދި ބަލިވެގެން ޑޮކްޓަރަށް ދައްކަން ވެގެން އެމީހާ އެކުގަ ދާ މީހުން ވެސް ވީހާވެސް މަދުކުރުން. އަދި ހާއްސަ ގޮތެއްގެ ތެރޭގަ އަނެއް ބަލިމީހާ ޒިޔާރަތް ކުރަން ދާ މީހުންގެ ތެރޭގަ ކުޑަކުދިން ހިމެނިގެން ނުވާނެ، މާބަނޑު މީހުން ހިމެނިގެން ނުވާނެ. އަދި ކުރިން ދެންނެވި ފަދައިން އުމުރުން ދުވަސްވީ މީހުންނާ، ދިގުމުއްދަތަކަށް ފަރުވާ ދޭންޖެހޭ ފަދަ ބައްޔެއް ތަހައްމަލް ކުރަމުންދާ ބޭފުޅުންނާ، ދިފާއީ ނިޒާމް ބަލިކަށިވެފައިވާ މީސްމީހުން މި ހައި ރިސްކް ކެޓަގަރީގަ ވާ އެއްވެސް މީހަކު އަނެއް ބަލިމީހާ އެކުގަ އެކޮމްޕެނީ ކުރާ ބައެއް ގޮތުގަސް ގޮސްގެން ނުވާނެ. އަދި ޒިޔާރަތް ކުރުމަސް ދިޔުން ބުއްދިވެރިއެއް ނޫން. އެހެމަ އެފަދަ ފަރާތްތައް ހޮސްޕިޓަލަށް ދާން ޖެހޭނީ ހަމަ ކޮންމެހެން ދާން ޖެހޭ ފަދަ ހާލަތެއް މެދު. މާނައަކީ އެމީހާ ޚުދު ބަލިވެގެން ޑޮކްޓަރަށް ދައްކަން ޖެހޭ ހާލަތެއްގަ އެމީހާ ޑޮކްޓަރަށް ދައްކަން ދާނީ. އަދި އޭގަވެސް ބަލަން ޖެހޭނެ ކަމަކީ އަރިދަފުސް ރޯގާ ނުވަތަ ކެއްސާ އަނެއް ހުމުގެ އަލާމާތެއް ހުރިއްޖިއްޔާ ޑޮކްޓަރަށް ދައްކަން ދާނީ ފްލޫ ކްލިނިކްތަކަށް. އެހެން އެކަންކަމަށް ސަމާލުކަމެއް ދޭންޖެހޭ. އެހެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން ރައްކާތެރިވާން އަޅަންޖެހޭ ފިޔަވަޅުތަކީ މީ. މިވަގުތު އަޅުމެން، އަދި އެއްކަމެއް ހަނދާން ތިބެން، އިންފްލުއެންޒާގެ ވާހަކަ ދެކެވޭއިރު، ހާއްސަ ގޮތެއްގަ އިންފްލުއެންޒާގެ ހައި ރިސްކް ގްރޫޕްގެ މީހުން. ހައި ރިސްކް މި ދެން ހަމަ މި ދެންނެވުނު ގްރޫޕްގެ މީހުންނަކީ ވަކިން ހާއްސަކޮށް އިންފްލުއެންޒާ ބަލީގެ ވެކްސިން ނެގުން މުހިއްމު ބައެއް. އެހެން އެ ފަރާތްތަކަށް އަޅުމެން އިލްތިމާސް ކުރާނީ އިންފްލުއެންޒާގެ ވެކްސިން ނެގުން. އަދި އެހެން ފަރާތްތަކަށް ހަމަ އިންފްލުއެންޒާގެ ވެކްސިން އަޅުމެން އަބަދުވެސް ކޮންމެ އަހަރަކުވެސް ހަމަ އެ ގަވާއިދުން އެނުއަލްކޮށް ނަގަންޖެހޭ އެއްޗެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރާ އެއްޗެއް. ދެން އަނެއް ކަމަކީ ކޯވިޑްގެ ވެކްސިން ނުޖަހާ ހުރި ފަރާތެއް ކަމަށް ވާނަމަ، މިހާރު މި ފުރުސަތު ވެސް އަވަސް އަވަހަށް ކޯވިޑްގެ ވެކްސިން ޖަހާ ފުރިހަމަ ކުރުން ވަރަށް މުހިއްމު. އެއީ ކޯވިޑްގެ މައްޗަށް އިންފްލުއެންޒާ ފަދަ ބަލި ޖެހިއްޖިއްޔާ އަދި ވަކިން ހާއްސަކޮށް އެމީހާގެ ހާލަތު ދެރަވެގެން ދިޔުން އެކަށީގެންވޭ. އެހެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން ހިއްސާކުރަން އޮތް މައުލޫމާތުތަކަކީ މީ. ދެން ތިބޭފުޅުންގެ ސުވާލުތަކަށް ފުރުސަތު އަރުވާލާނަން. މުޒައްޔިން، ދައުރު ނޫސްގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ، މި ރާއްޖޭގެ ބޮޑު އާބާދީއަކަށް މި ސެކަންޑް ޑޯސް މި ވެކްސިން ފުރިހަމަ ކުރިތާ މިހާރު ވަރަށް ދުވަސްކޮޅެއް ވެއްޖެ. މި އެ ވެކްސިންގެ އިންނަ މި އިމިއުނިޓީ އިފެކްޓިވް ޕީރިއަޑް ހަމަވާން ވަރަށް ގާތްވެފަ މި ވަނީ. ކޮބާތޯ ތިބޭފުޅުންގެ ޕްލޭނަކީ މި ބޫސްޓަ ޑޯސް ޖެހުމަށް މުޅި ރާއްޖޭގެ އާބާދީއަށް މި ކިހާ ވަރެއްގެ މި ކެޕޭސިޓީއެއް އެބަ ހުރިތޯ؟ މި ފައިޒާ މި ޖަހާނީ. ޖަހާއިރުގަ މި ކިހާ ވަރެއްގެ ކެޕޭސިޓީއެއް އެބަ ހުރިތޯ ބޫސްޓަ ޑޯސް ޖެހުމަށް މުޅި ރާއްޖޭގެ އާބާދީއަށް؟ ތެންކް ޔޫ. ޝުކުރިއްޔާ. އަޅުމެން ފުރަތަމަ ކަމަކީ ފައިޒާ އަޅުމެން އަނެއް ގިނައިން މި ބަލަނީ ހަމަ ވަކި ކެޓަގަރީގެ ފަރާތްތަކަށް އިސްކަން ދީގެން. އެހެންނަމަވެސް، ދެން އަނެއްކާ ޑަބްލިއުއެޗްއޯ ފަދަ އަނެއް މުއައްސަސާތަކުން އަޅުމެން ދީފަވާ އިރުޝާދަކީ ފުރަތަމަ އެ ގައުމެއްގެ ވެކްސިންގެ އަނެއް ކޮމްޕްލީޓް ޑޯސް ކަވަރޭޖް ކުރުމަށް މުހިއްމުކަން އިސްކަން ދޭށޭ. އެހެމަ ގައުމެއްގެ އަނެއް ބޭނުންވާ މިސާލަކަށް 90 އިންސައްތައިގެ ކަވަރޭޖެއް އަޅުމެން އެ ހިސާބަށް ދިޔާމަ، ދެން އަޅުމެން ވިސްނާނީ އޭގެ ސެކަންޑަރީ ޕާޓެއް ގޮތުގަ ބޫސްޓަރ ޑޯޒަކަށް ވިސްނަންޏާ. އެހެމަ އެ ހިސާބުން އަޅުމެން ބޫސްޓަރ ޑޯޒް ދިނުމުގެ ޚިޔާލަކަށް ދާނެ. އަދި އެ ހިސާބުން އަޅުމެންނަށް އޭގެ ބޮޑަށް ތަފްސީލެއް ދެވޭނީ ބޫސްޓަރ ޑޯޒެއް ޖަހާނެތޯ ނުވަތަ ކޮން ޑޯޒެއްތޯ، މި ފައިޒާގެ ނަމަ ކޮންއިރަކުންތޯ ކޮންބަޔަކަށްތޯ އެފަދަ ޑޯޒެއް ލިބިގެން ދާނީ، ދެވިގެން ދާނީ. މިވަގުތުގަ އަޅުމެންގެ ހަމަ މައިގަނޑު އެއިމަކަށް މި އިންނަނީ ކަންޓްރީގެ ދެ ޑޯޒް ޖަހާ ފުރިހަމަ ކުރުމުގެ އެ ކަވަރޭޖް ވީހާވެސް އިތުރު ކުރުން. އެއީ ފުރަތަމަ ކަމަކީ ދެ ޑޯޒް ޖަހާ ފުރިހަމަ ކުރުން. އޭގެ ފަހަތަށް އަޅުމެން ވިސްނާނީ ބޫސްޓަރގެ ވާހަކަ. އިނގޭތޯ؟ އަދި ދެން ސުވާލެއް އެބައޮތްތަ؟ މި އަޅުގަނޑު އިފްރާޒް މިހާރު ނޫހު. މި އަޅުގަނޑު ސުވާލަކީ މިހާރު ޑެއިލީ ކޮވިޑް ކޭސަސްތައް މި ދަށުގަ ހުންނަތާ ފުދޭވަރަކަށް ގިނަ ދުވަސްވީމަ، މި އެއްވަރެއްގަ ހިފެހެއްޓިފަ އޮންނާތީ ކޮވިޑް ކޮންޓްރޯލް ވީ ކަމަށް ތިކޮޅުން ބަލަންތޯއޭ؟ ދެން އަދި އިތުރު ލުއިތަކެއް ދޭން ތިކޮޅުން ވިސްނަންތޯއޭ ކޮވިޑާ ގުޅިގެން؟ އާދެ، އަޅުމެން އަބަދުވެސް ހަމަ މި ކޯވިޑްގެ ކަންތަކުގަ އަޅުމެން ބަލާ އެ ކަންކަމަށް ހުންނަ އޭގެ ގެންގުޅޭ ވަކި އެޕިޑެމިއޮލޮޖިކަލް އިންޑިކޭޓަރސްތަކެއް ހުންނާނެ. ވަކިވަކި އިންޑިކޭޓަރސްތަކެއް ހަމަވީމަ ވަކި ކަހަލަ އީސްތަކެއް ދިނުމުގެ، އަނެއް، އެ މާނައަކީ ގަވާއިދެއްގެ ދަށުން ކުރެވޭ ކަންތަކެކޭ. އެހެމަ މިވަގުތު އަޅުމެން ކޭސް ލޯޑަށް އެކަނި ބަލާފިނަމަ ފުދޭވަރަކަށް ދަށުގަ މިހިރީ. އެހެނަސް އަދިވެސް އަތޮޅުތެރޭގެ ހާލަތު އަޅުމެން އެންމެ އެކަށީގެންވާ ވަރަކަށް އަނެއް ހަމަޔަކަށް އައިއެކޭ ނުބުނެވޭނެ. އެހެންވީމަ އަޅުމެން އެއްކަލަ ފުރިހަމަޔަށް އިތުރު އީސްމަންޓްތަކެއް ދިނުމަށް ހަމަޔަށް އަދި ދެވޭކަށް ނެތް. އެހެނަސް އެކަންކަމަކީ ހަމަ ކޮންމެ ހަފްތާއެއްގެ އެޕިޑެމިއޮލޮޖިކަލް އިންޑިކޭޓަރސްއަށް ބަލާފަ، އެކަމާމެދު އާ ފިޔަވަޅެއް، އިތުރު ފިޔަވަޅެއް އަޅަން ޖެހޭތޯ ނުވަތަ ނޫންތޯ ޑިސްކަސް ކުރެވޭ ކަންތައްތައް އިނގޭތޯ. އެހެން ހަމަ ކޮންމެ ހަފްތާއަކުވެސް އެ އަޅުމެން އިންޑިކޭޓަރސްގެ ހާލަތަށް ބަލާފަ، އިތުރު ލުއިފަސޭހަތަކެއް ދޭން ފެންނަކަމަށް ވެއްޖެ ހަމަ އެކަން ކުރިއަށް ދާނެ އިނގޭތޯ. އެހެނަސް އެ އިތުރު ކަމެއް މި ވާހަކަ އަޅުމެން ނުދައްކާ ތިބެނީ، އިތުރު ކަމަކާ ހަމަޔަށް ދެވޭވަރު ނުވާތީ. ދެން އުއްމީދު ކުރަން ކުރިއަށް އޮތްތާގަ ހަމަ އިތުރަށް ހަމަ ކޭސް ލޯޑްތައް ދަށްވެގެން، އަދި ހާއްސަ ގޮތެއްގަ އަތޮޅުތެރޭގެ ކޭސް ލޯޑް ދަށްވީމަ، އަޅުމެން ކޮންމެސް ވަރެއްގެ އަނެއް އިތުރު އީސްމަންޓަކާ ހަމަޔަށް ދެވޭނެ. ދެން އަނެއް ތަންކޮޅަކީ ވެކްސިން ކަވަރޭޖް ވީހާވެސް ބޮޑަށް އިތުރުވުން. މިހާރުވެސް ވަރަށް ރަނގަޅު އަޅުމެންގެ ވެކްސިން ކަވަރޭޖް ރަނގަޅު ގޮތަކަށް މިދަނީ. އެހެނަސް އަދިވެސް ބަޔަކު އެބަ ތިބޭ ވެކްސިން ނުޖަހާ. އެފަރާތްތަކަށް އަޅުމެންގެ އިރުޝާދަކީ ހަމަ ވީހާވެސް އަވަހަށް ދެ ޑޯޒް ފުރިހަމަ ކުރައްވާށޭ. އަޅުގަނޑު އަނާ ސަންގު ޓީވީގެ ފަރާތުން. މިދުވަސްކޮޅު ރާއްޖެ މިކުރި ވިއްސާރާގެ ސަބަބުން ގިނަ ތަންތާގަ މި ފެން ހަރުލާފަ ހުރެ، މި އިތުރު ބަލިމަޑުކަމެއް ފެތުރިގެންދާނެ ކަމަށް، މި މަދިރިތައް ގިނަވެ ބަލިމަޑުކަމެއް ފެތުރިގެންދާނެ ކަމަށް ލަފާކުރޭ. އެހެންވީމަ ތި ފަރާތުން އެބައޮތްތޯ މިފަދަ ކަމެއް ނައްތާލުމުގެ އެއްވެސް އިންތިޒާމެއް؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އެއީ އަޅުމެންގެ ހަމަ އެކަލަ، އަޅުމެންގެ މިހާރު ފުލް ފޯކަސް ދީފަ މިވަނީ ކޯވިޑަށާ އިންފްލުއެންޒާއަށް. އެހެންނަމަވެސް ހަމަ ހަނދުމަ ބަހައްޓަން ޖެހޭ ކަމެއް އެއީ، ހަމައެކަނި އެންމެ ދެ ބައްޔެއް ނޫން އުޅޭނީކީ. ހަމަ ޑެންގީ ވެސް ހުރެލާފަ އިތުރުވެދާނެ އެއްވެސް އަންގާލުމަކާ ނުލާ، ހާއްސަ ގޮތެއްގަ މިފަދަ ވިއްސާރަ ދުވަސްކޮޅަކާ ވިދިގެން. އެހެމަ އަބަދުވެސް ހަމަ ޑެންގީ އިތުރުވާ، ސޮރީ، ޑެންގީ އާ ގުޅުވައިގެން އަޅުމެން ވިއްސާރަ ވެހި ފެންބޮޑުވެ ކަހަލަ ކަމެއް ވެއްޖިއްޔާ ހަމަ ހުރިހާ އަތޮޅަކަށް ވެސް އަދި މާލޭގެ ސަރަހައްދުތަކަށް ވެސް މި ދޭ އިރުޝާދަކީ ހަމަ ގަވާއިދުން ކޮންމެހެކަސް އަމިއްލައަށް ކުރެވޭނެ ކަމެއް އެއީ، އެމީހެއްގެ އަމިއްލަ ގެ ސާފުކޮށްލާފަ، މަދިރި އުފެދި އާލާވާފަ ތަންތަން ނައްތާލުން. އެއީ އަޅުމެން ފަރުދީ ލެވެލްގަ ކުރެވިދާނެ ކަންތައްތައް. ދެން މިނިސްޓްރީގެ ލެވެލްގަ ބަލާފިނަމަ، ނޫނީ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ލެވެލްގަ ބަލާފިނަމަ، ކޮންމެ ދުވަހެއްގެ ތަފާސް ހިސާބުތައް އަޅުމެން މިދަނީ ބަލަމުން، ޑެންގީގެ ނިސްބަތް އިތުރު ވޭތޯ މިދަނީ ބަލަމުން. އެފަދަ އެއްވެސް އިންޑިކޭޝަން އައިއްސިއްޔާ ހަމަ ވަގުތުން އަޅުމެން އެކަމާ ގުޅޭ ނިއުސް ބަޔާންތައް ނެރި، ތިބޭފުޅުންނަށް ދޭންޖެހޭ މައުލޫމާތު ވެސް ހިއްސާ ކުރާނަން. އެހެން ނަމަވެސް އަދި މިހާތަނަށް ފެނިފަވާ އަނެއް ތަފާސް ހިސާބުތަކަށް ބަލާފިނަމަ އަދި ޑެންގީ ހުރީ ވަރަށް ދަށުގަ އިނގޭތޯ. މިހާތަނަށް ވޭތުވެދިޔަ ފަސް އަހަރާ އަޅާ ބަލާއިރު ވެސް ނެތް މިންވަރަކަށް ތިރީގަ ޑެންގީ މިހާރު މި ދުވަސްކޮޅު ހުރީ ނަސީބަކުން. އެހެންނަމަވެސް އެކަން ބަދަލު ނުވާނެކޭ އަޅުގަނޑު ނެތް ދެންނެވޭކަށް. އެހެން އަޅުގަނޑުގެ އިރުޝާދަކީ ހަމަ ފަރުދީ ޒިންމާގެ ލެވެލްގަ މި ދުވަސްކޮޅު ހަމަ ކޮންމެ ހަފްތާއަކުވެސް މަދުވެގެން އެއްފަހަރު މުޅި ގެޔާ ގޯތިތެރެ ސާފުކުރައްވާއިރު، މަދިރި އުފެދި އާލާވާފަ ތަންތަނަށް ވަކިން ހާއްސަ ސަމާލުކަމެއް ދީގެން އެކަންތައް ކުރައްވާށޭ. އަދި އިތުރު ސުވާލެއް. މިހާތަނަށް އިންފްލުއެންޒާ ޖެހިފައިވާ ކުޑަކުދިންގެ ނިސްބަތަކީ ކޮބާތޯ؟ މަޑުކޮށްލައްވާ. އާދެ، އަނެއް ކުޑަ ކުދިންނޭ ބުނާއިރު، އައި މީން، އޭޖް ކެޓަގަރީތައް މީނަނީ ބަހާލާފަ، 1 އަހަރުން ދަށް އަދި 1 އަހަރާ 5 އަހަރާ ދޭތެރޭ، 6 އަހަރުން 12 އަހަރަށް. އެގޮތުން ބަލާލާއިރު 13 އަހަރާ 17 އަހަރާ ސެބެއިން. އެހެމަ އެ ޓޯޓަލް ކެލްކުލޭޝަނަކަށް ދާން ޖެހެނީ ވަކިވަކިން ހުރީ އިނގޭތޯ. އެހެނަސް ފަހުން އަޅުމެން ވަކިން ހަމަ އެ ދާތު ހިއްސާ ކޮށްލަފާނަން. ދެން އެކަމަކު އޭގަ ބަލާލަން ޖެހޭ ތަންކޮޅަކީ ނިސްބަތުން ކުޑަކުދިންނަށް ޖެހިފަވާ މިންވަރު ދަށޭ ބޮޑެތި މީހުންނާ އަޅާ ބަލާއިރު އިނގޭތޯ. އެންމެ ގިނަ ކޭސް ލޯޑެއް މިއުޅެނީ 18 އަހަރާ 45 އަހަރާ ދެމެދުގެ، އެއީ 177. ދެން ވަކިވަކިން އަޅުން ކިޔާލަފާނަން. 1 އަހަރުން ދަށުގެ އެއީ ހަތަރު ކުދިން، 1 އަހަރާ 5 އަހަރާ ދެމެދުގަ 43 ކުދިން، 6 އަހަރާ 12 އަހަރާ ދެމެދުގަ މިއިންނަނީ 59 ކުދިން، އަދި 13 އަހަރާ 17 އަހަރާ ދެމެދުގަ 36 ކުދިން. ދެން ވެސް ބޮޑެތި މީހުން ކެޓަގަރީސް ވަކިން ހަމަ ކެޓަގަރައިޒް ކޮށްފިނާނެ 45 އަހަރު މައްޗާ އަދި 65 އަހަރު މަތީގެ ވެސް އިނގޭތޯ. އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ބޫސްޓާ ޑޯޒް ޖަހާފައިވާއިރު، އަނެއް ކިހާ ބަޔަކަށް ބޫސްޓާ ޑޯޒް ޖަހާފަ އަދި ކުރިން ވެކްސިންއާ ގުޅޭގޮތުން ނުވަތަ ވެކްސިން ޖެހުމާ ގުޅޭގޮތުން މައުލޫމާތު ފޯރުކޮށްދިން މިންވަރު މިހާރު އެކަން ނުވޭ، މިންވަރެއް މިހާރު އެކަން ނުވޭ. ކީއްވެގެންކަން ވިދާޅުވެ ދީފާނަންތޯ؟ ވެކްސިން ބޫސްޓަރ ޑޯޒްގެ ކީކޭތަ؟ ދެފަހަރު ސުވާލު ވިދާޅުވެފާނަންތޯ؟ ބޫސްޓަރ ޑޯޒް ޖަހަން ފަށާފަ ވާއިރު ކިހާ ބަޔަކަށް ބޫސްޓަރ ޑޯޒް ޖަހާފަ ވާތޯ އަދި މި ކުރިން ވެކްސިންއާ ގުޅޭ ގޮތުން މައުލޫމާތު ދީފައިވާ ވަރަށް މިހާރު މައުލޫމާތު ދީފައި ނުވާ ކަން ކީއްވެގެންތޯ ވިދާޅުވެފާނަންތޯ؟ ބޫސްޓަރ ޑޯޒްގެ އަޅުމެން ބުނާނީ އަދި ހަމަ ބޫސްޓަރ ޑޯޒެއްގެ އެއީކީ އަޅުމެންގެ ޕްރައިމަރީ ކޮންސާނެއް ނޫނޭ މިހާރު ބޫސްޓަރ ޑޯޒް އަކީ. ބޫސްޓަރ ޑޯޒް މި ޖެހެމުން މިދަނީ ހަމަ ވަކި ވަކި ހާލަތެއްގަ ބޫސްޓަރ ޑޯޒް ޖަހަން ޖެހޭ ފަރާތްތަކުން އެކަން ކުރިއަށް މި ގެންދަނީ. އެހެންނަމަވެސް، އަޅުމެންގެ ޕްރައިމަރީ ކޮންސާނަކީ ހަމަ ކުރިން ދެންނެވި ފަދައިން ވެކްސިންގެ ޓޫ ޑޯޒް ކަވަރޭޖް ފުރިހަމަ ކުރުން އިނގޭތޯ. އެއީ އަޅުމެންގެ ޕްރައިމަރީ ބޭނުމަކީ މި އަދި މި ވަގުތުގެ. ދެން މައުލޫމާތަށް ބަލާއިރު ތި ވިދާޅުވަނީ އަޅުގަނޑު ކަންނޭނގެ މި އޭގެ ތަފާސް ހިސާބުތަކުގެ މައުލޫމާތު ނުލިބޭ ވާހަކަ ކަމެއް ނޫނިއްޔާ އާއްމުންނަށް ވެކްސިން ޖެހުމާ ބެހޭގޮތުން މައުލޫމާތު ދެވުމުގެ ވާހަކަ ކަމަށް. އެހެންވެ، އޭގަ ތަފާސް ހިސާބުތަކަށް ވެއްޖިއްޔާ އަޅުމެން ހަމަ ދޭތެރެ ދޭތެރެ އަޅުމެން ތަފާސް ހިސާބުތައް ހިއްސާ ކުރަމުންނޭ މިދަނީ. އިރާދަކުރެއްވިއްޔާ އެކަން އަނެއް ތިބޭފުޅުންނާ ވަކިން ހަމަ ވެކްސިންގެ އަނެއް ތަފާސް ހިސާބުތައް ހިއްސާ ކޮށްލާނަން. ދެން އެ ވާހަކަ ދެކެވުމާ ބެހޭގޮތުން ވެއްޖިއްޔާ އަޅުމެން ބުނާނެ ހަމަ ވެކްސިންގެ އަޅުމެންގެ ކުރިންވެސް އޮތް ހަމަ އިރުޝާދަކީ މިހާރުވެސް އޮތް އިރުޝާދެއް. ވީހާވެސް ގިނަ ބޭފުޅުން ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަ ކުރައްވާށޭ. އެ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން، ވަކިވަކި ކެޓަގަރީސްތަކަށް ހިމެނޭ ބޭފުޅުންނަށް އެ ފައިޒާއަށް ކޮލިފައިވާ ނޫނިއްޔާ މިދުވަސްކޮޅު އެއްގޮތުން ވެއްޖިއްޔާ ހަމަ ފައިޒާސް އަޅުމެން ހީވަނީ އެއްކަލަ އެ ރިކުއެސްޓް ކުރާ ގޮތަކުން އެ ލިބޭ ގޮތަކަށް އޮތީ. އެހެންވީމަ، އެއީ ވަކި ވައްތަރަކަށް ނުބައްލަވާ ހަމަ ތިބޭފުޅުން ވެކްސިންގެ ޑޯޒް ފުރިހަމަ ކުރެވުމުން އެއީ މައިގަނޑު އެއިމަކަށް ހައްދަވައިގެން ލިބެން އޮތް ވެކްސިނެއް ފުރިހަމަ ކުރައްވާށޭ. އަޅުމެން މާނައަކީ އަޅުމެން މި ޑިސްޓްރިބިއުޓް ކުރަމުން ދާ ވެކްސިންތަކުގެ ތެރެއިން އިނގޭތޯ. އެއީ އަޅުމެންގެ އިރުޝާދަކީ. ވެކްސިން ޑޯޒް ފުރިހަމަ ނުކުރާ މީހުންނަށް އާއްމު ހިދުމަތްތައް ނުލިބޭ ގޮތަށް ބައެއް ކަންކަން އެކުލަވާލާ އުސޫލަކަށް އާއްމުކުރަން އުޅުނު. ނަމަވެސް އެ އަމަލު ކުރާ ތަނެއް ނުފެނޭ. ނަމަވެސް އެއަށް އަމަލު ކުރާ ތަނެއް ނުފެނޭ. ކީއްވެގެންތޯ އަމަލު ކުރުން ލަސް؟ އަނެއް ވެކްސިން ނުޖަހާ ފަރާތްތަކަށް މެދު، އަނެއް އެ އިތުރު ފިޔަވަޅުތަކެއް އެޅުމުގެ ނުވަތަ އެ ވެކްސިން ޖަހައިގެން ނޫނިއްޔާ ވަކިކަހަލަ ހިދުމަތްތަކެއް ނުލިބުމުގެ އެ ގެންގުޅުން، އެ ވިސްނުން ގެންގުޅުމުގެ މައިގަނޑު ބޭނުމަކީ ވެސް ގިނަ ބަޔަކު ވެކްސިން ޖެހުމަށް، ޖަހަން، އަނެއް ޖަހާނެތޯ އެކަން އިނގޭތޯ ބޮޑަށް އެކަން އެންފޯސް ކުރުމުގެ ގޮތުން. އެހެންނަމަވެސް އެކަން ނުކުރާ ބައެއްގެ މައްޗަށް ފިޔަވަޅު އެޅުމެއްގެ ވާހަކަ ދެކެވެނީ. ތިކަމުގަ އަޅުގަނޑު ދަންނަވާނީ، އަނެއް ފިޔަވަޅު އަޅާނެ ކަމަށް ބުނެފިއްޔާ، އޭގެ އަޅުމެންގެ އިރުޝާދަކީ ހަމަ އެކަން ކުރިއަށް ދާން ޖެހޭނެ އެ ބުނާ ގޮތުގަ. އަޅުގަނޑު މި ސައުޝަން އަވަސް އޮންލައިންގެ ފަރާތުން. ލަފާކުރާ ދެއްތޯ އެސްޓްރާޒެނެކާ ވެކްސިން އެބަވޭ ބަނގްލަދޭޝް އަދި ނޭޕާލަށް ވެސް ރާއްޖޭގެ ފަރާތުން ހަދިޔާކޮށްފަ. ދެން ނޮވެމްބަރުގަ މި ވެކްސިން އެކްސްޕަޔާ ވާކަމަށް ވެސް ހަމަ އެޗްޕީއޭ ބުނެފަ އެބަވޭ. ދެން، މި ވެކްސިނަށް ރިޕްލޭސްމަންޓެއްގެ ހޯދުމުގެ ކަންކަން ކިހިނެއްތޯ ކުރިއަށް ދަނީ؟ އާދެ، އަޅުމެން އަނެއް އެހެން ކާރި ގައުމަކަށް ހިއްސާ ކުރަން، މާނަ، ވެކްސިން އެ ބޭފުޅުންނަށް ޝެއާ ކުރުމުގެ ނޫނީ އެ ބޭފުޅުންނަށް ދިނުމުގެ މައިގަނޑު ބޭނުމަކީ އަޅުމެން އަތުގަ އެވަގުތު ރިކުއަރމަންޓްސްއަށް ބަލާފަ އެއަށްވުރެން ގިނައިން ހުރީމަ އިނގޭތޯ. އަނެއްކާ ވެކްސިން އިންނާނެ އަޅުމެން އެއްކަލަ މި ޖަހާ ހުސްކުރާ ނޫނީ ކޮންމެ ދުވަހަކު އެ ޖަހަން އަންނަ ބައެއްގެ ރޭޓާ އެ ހުރިހާ އެއްޗަކާ އަޅުމެން ބަލާލީމަ އިނގޭނެ ތަފާސް ހިސާބުތައް ހަދާލާފަ އަންދާޒާ ކުރަން މި ރޭޓުގަ ދާކަމަށް ވެއްޖިއްޔާ ކިހާވަރެއްގެ ވެކްސިނެއްތޯ ހުސްވެގެން ދާނީ ކުރިއަށް އޮތް މުއްދަތުގަ. އެހެންވީމަ އެގޮތަށް ބަލާއިރު، އެ މިސާލަކަށް އެއްބައި ވެކްސިންތަކެއް ބޭކާރުވެ ބާކީވެގެން ގެއްލިގެން ދާނެ ކަމަށް ލަފާ ކުރެވޭ ކަމަށް ވެއްޖިއްޔާ، އޭގަ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ އެހެން ބަޔަކަށް އޭގެން ފައިދާއެއް ވާން ހުރިއްޔާ، އެ ބަޔަކަށް ފައިދާ ވާނެ ގޮތަށް އެކަންތައް ކުރުން. އެހެންވީމަ އެގޮތުން ނެގިފައި ފިޔަވަޅެއް އެއީ އެ ވެކްސިން ހިއްސާ ކުރުމަކީ. އެހެންވީމަ އަޅުމެންނަށް އަބަދުވެސް އަނެއް އިން ކަންޓްރީގެ ބޭނުންތަކަށް ބޭނުންވާ ވަރަށް ވެކްސިން ހަމަ ހޯދަމުން މިދަނީ. އެހެންވީމަ މަދުވާ މިންވަރަކުން އަޅުމެން އެކަންތައް އަނެއް އިތުރު ވެކްސިން ގެނެސް އެކަންތައް ކުރިއަށް ގެންދާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޝާނިފް ސަން އޮންލައިން ފަރާތުން. އާދެ، ބައެއް ބޭފުޅުން މިސާލަކަށް ކޮވިޝީލްޑް، ސިނޮފާމް ކަހަލަ ވެކްސިންތައް ދެން އަސްޓްރަޒެނެކާ ދެން ބައެއް ބޭފުޅުން އެބަ ލިބުމަށް އެބަ ދަތިތަކެއް ކުރިމަތިވޭ. އެ ވެކްސިން 3 މަސް ވެފައިސް ނުވަތަ 2 މަސް ވެފައިސް އެ ވެކްސިން ޖެހުމަށް މި ދަތިތަކެއް އެބަ ކުރިމަތި. އެހެންވެއްޖެ ކަމަށް ވާނަމަ ކޮބާތޯ މިހާރު ވެކްސިންގެ ކެޕޭސިޓީއަކީ އެޗްޕީއޭގެ އަތުގަ ހުރި؟ އަދި، އެ ތަފާސް ހިސާބަކަށް ރިފާ ކުރައްވާތީވެ އަދި އަޅުގަނޑަށް ޖެހެނީ ތި މައުލޫމާތު ވަކިން ކަންނޭނގެ ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލަން ޖެހެނީ އިނގޭތޯ. އެއީ އަޅުގަނޑަށް އަނެއް އޯވަރޯލް މައުލޫމާތަކަށް ބަލާފިނަމަ ހަމަ އަޅުމެންގެ ގައުމުގެ އާބާދީއަށް ބޭނުންވާ ވަރަށް އަޅުމެން އަތުގަ ވެކްސިން ހުރެމެ، ވެކްސިން ޖެހުމަށް އަޅުމެން މި ކިޔަނީ މިދަނީ. ދެން އެކަށީގެންވޭ މިސާލަކަށް ވަކިވަކި ބާވަތެއްގެ ވެކްސިންއެއް އެކަނި ޖަހަންވެގެން މަޑުކުރާ ބަޔަކަށް އެ ވެކްސިން ނުލިބުނު. މިސާލަކަށް މީގަ ކޮވިޑް ޖަހާފަ ތިބިއްޔާ ހަމަ ދެވަނަ ޑޯޒަކަށް އެސްޓްރާޒެނެކާ މި ޖަހަނީތާ. އެހެންކަމުން މިސާލަކަށް އޭނަ އިތުރަށް ކޮވިޑް އެކަނި އިންތިޒާރު ކުރަން ވެއްޖިއްޔާ އެ ޑިލޭތައް އަތުވެދާނެ. އެހެންނަމަވެސް އޭގަ ދެ ބާވަތެއްގެ ވެކްސިން ޖެހުމުގެ އަޅުމެންގެ ރިފަރަލް މި އިންނަނީ ހަމައެކަނި ކޮވިޑް ނޫނިއްޔާ އެސްޓްރާޒެނެކާ ޖަހާ ގޮތަށް. އިތުރު ޑޯޒް، އިތުރު ބާވަތެއް ނަގައިފިއްޔާ ޖެހެނީ ހަމަ އެ ބާވަތަކުން ކޮމްޕްލީޓް ކޮށް ނިންމަން. އެގޮތަށް ތާ މި އިންނަނީ. އެހެންމަ އޭގަ އަޅުގަނޑު ނުބުނާނަން ދަތިތަކެއް އުޅެއެކޭ އިނގޭތޯ. އެހެންވެ އުޅޭ ކަމަށް ވެއްޖަސް އެ ކޮންމެސް ވަރެއްގެ ސްޕެސިފިކް ކަހަލަ ކަމަކަށް ވާނީ ވަކިން ހަމަ ކޭސް ބޭސްކޮށް އެ އުފެދޭ މައްސަލަތަކެއް. އެހެންވެ އެކަހަލަ ކަމެއްގަ މި ތަފާސް ހިސާބުތަކަކަށް ނިސްބަތް އޯވަރޯލްކޮށް ކުއްލިއަކަށް ޖަވާބު ދޭން ދަތި. އެހެންނަމަވެސް ވަކިން ތިބޭ ސްޕެސިފިކް މައްސަލައެއް ވެއްޖެއްޔާ އަޅުމެންނާ ހިއްސާ ކޮށްލީމަ އަޅުމެން އޭގެ ޖަވާބު ހޯދާލާ ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަން. ވެކްސިން އަޕްޑޭޓްސް މި ހާމަކުރާ އެޗްޕީއޭން ހާމަކުރާ ފާހަގަކުރެވޭ، ހާމަކުރަނީ ފަސްޓް ޑޯޒް، ސެކަންޑް ޑޯޒް ވެކްސިންގެ އަދަދުކަން. ބޫސްޓަރ ޑޯޒް މިހާތަނަށް ޖަހާފަ ތިބި ފަރާތްތަކުގެ އަދަދު ވަކިން ވިދާޅުވެދެއްވާނެތޯ؟ ބޫސްޓަރ ޑޯޒް ޖަހާފަ މިހާތަނަށް ވަނީ 601 ފަރާތަކުން. މި ކުރިއާ އަޅާ ބަލާއިރު މި ކޮވިޑް ކޭސްތައް ވަރަށް ބޮޑުތަނުން މި ދަށްވެފަ ވަނީ. ގަބޫލު ކުރެވޭތޯ މި ވެކްސިންގެ ސަބަބުން ކަމަށް މި ކޭސްތައް ދަށްވެފަ މި ވަނީ؟ އެބައޮތްތޯ އެއްވެސް ކަހަލަ މި ކަންބޮޑުވުމެއް ކުރިއަށް އޮތްތާގަ މި އަޅުގަނޑުމެންނަށް މި ކުރީގެ ދިރިއުޅުމަށް މި އަނެއްކާސް ބޮޑު ޕީކެއް މި ނައިސްދާނެ ކަމަށް އެއްވެސް ކަހަލަ ކަންބޮޑުވުމެއް އެބައޮތްތޯ؟ ދެން އަނެއް މީގެ ކުރިން އެޗްޕީއޭއިން ކަނޑައަޅާފަ ވަނީ މި އޮގަސްޓުގެ ނިޔަލަށް ރާއްޖޭގެ އާބާދީގެ 90% މި ވެކްސިން ޖެހުމަށް. އަދިވެސް އެ ޓާގެޓް ކަނޑައެޅިފަ ނުވޭ. މި ކޮބާތޯ މިހާރު ޕްލޭނަކީ؟ މިހާރު އެއްވެސް ޓާގެޓެއް އެބައިންތޯ؟ އާދެ، ފުރަތަމަ އެންމެ ފަހު ތަންކޮޅެއް ހަނދާން ހުރީ ކުރައްވާނެ. އެހެންވީމަ އެ އާބާދީގެ ހަމަ ޓާގެޓަކީ އަބަދުވެސް އަޅުމެން މި އިންނަނީ އެކަލަ ވެކްސިން ކަވަރޭޖްގަ ހަމަ 90%އަކީ އެކަލަ މިނިމަމް ޓާގެޓް ކަމަށް ބަލަން އަބަދުވެސް މި އުޅެނީ އިނގޭތޯ. ވެކްސިނެއް ކަވަރޭޖް ވެގެން އެ ލިބެންޖެހޭ ހާޑް އިމިއުނިޓީ މި ކިޔާ އިމިއުނިޓީ ލިބޭނީ 90 ވަރަކަށް އިންސައްތަ ކަވަރޭޖް ލިބިގެން. އެހެންވީމަ، އެހެންނަމަވެސް އެ ކަވަރޭޖާ ގާތް ކުރާ ވަރަކަށް، އެ ކަވަރޭޖާ ގާތް ކުރާ ވަރަކަށް އާބާދީގެ ބޮޑު ބަޔަކު ހަމަ ކަވަރޭޖް ލިބިގެން ދާ ވަރަކަށް ހަމަ އަންނާނެ އޭގެ ސަބަބުން ލިބޭ ކޭސް ލޯޑަށް އަންނަ މަދުވާ މަދުވުމެއް. އެހެންވީމަ އެކަށީގެންވޭ މިހާރު އަޅުމެންގެ މި ކޭސްތައް މަދުވެފަ މިވާ ސަބަބަކީ، އޭގެ މައިގަނޑު ސަބަބަކަށް ވުން ހަމަ އެކަށީގެންވޭ ވެކްސިން ޖަހާފަވާ އާބާދީގެ ނިސްބަތް އިތުރުވުން ވެސް. އެހެންނަމަވެސް އެ 90% ކަވަރޭޖާ ހަމަޔަށް ނުދަނީސް އަޅުމެންނެއް ހަމަ ގައިމުވެސް އެއްކަލަ މިހާ ހިސާބުން ފުދިއްޖޭ ކިޔާފަ ދޫކޮށްލާ ކަހަލަ ޚިޔާލެއް ނުގެންގުޅޭނެ. އެހެންވީމަ އަޅުމެންގެ މިނިސްޓްރީގެ އެކަމުގަ ބަލާނީ ހަމަ 90% ކަވަރޭޖާ ހަމަޔަށް ދިޔާމަ އޭގެ ފަހުން އަޅުމެން ކޮންމެސް ވަރެއްގެ އިތުރު އީސްމަންޓްތަކަކަށް ބަލާނީ ނުވަތަ އަޅުމެން ކިހާވަރަކަށްތޯ އަޅުމެންގެ އިހުގެ ދިރިއުޅުމަށް އަނބުރާ ވާސިލް ވެވޭނީ. އެފަދަ ޑިސްކަޝަންތަކެއް ކުރިއަށް ދާނީ ފުރަތަމަ 90%އާ ހަމަ އަޅުމެން ކަވަރޭޖް ގޮސްގެން އިނގޭތޯ. އެބައިންތޯ އިތުރު އެއްވެސް ޗާންސެއް އަނެއްކާވެސް ބޮޑު ޕީކަކަށް ގޮސްދާނެ ކަމުގެ؟ އާދެ، އަބަދުވެސް މި ޗާންސަސް އަޅުމެން މި ކަލްކިއުލޭޓް މި ކުރަނީ ފެންނަ ނަމްބަރސްއަށް ބަލާފަ އިނގޭތޯ، ނަމްބަރސްގެ ޓްރެންޑަށް ބަލާފަ. އެހެންވީމަ ޓްރެންޑަކުން އަދި ނުދައްކާ އެފަދަ އެއްވެސް އަލާމާތެއް. އެހެންނަމަވެސް، އެހެންވީމަ އަޅުމެން ބުނާނީ އުއްމީދު ކުރެވެނީ ނުދާނެ ކަމަށޭ އިނގޭތޯ، ޓްރެންޑްތަކަށް ބަލާފަ. އެ 90% ކަލްކިއުލޭޓް ކުރާއިރު ކިހިނެއްތޯ ކަލްކިއުލޭޓް ކުރަނީ؟ މި ރާއްޖޭގަ ދިރިއުޅޭ މީހުންގެ އާބާދީގެ ނިސްބަތުންތޯ، ރާއްޖޭން ބޭރުގަ ތިބޭ ދިވެހިން ވެސް މި އިންކްލޫޑް ކޮށްގެންތޯ؟ އޭތި ސާފު ނުވާތީ. ރާއްޖޭގެ އާބާދީގެ ވެއްޖިއްޔާ ހަމަ ރާއްޖޭގެ ދިރިއުޅޭ އާބާދީ ބޮޑަށް އިނގޭތޯ އަޅުމެން އެކަމު ނަގާނީ. ދިރިއުޅޭ އާބާދީގެ 90%. ދެން އެކަމު މިސާލަކަށް ވަގުތީ ގޮތުން މިދާ މިހާ ބޭރަށް ޖެހިލާ ފަރާތްތައް ގިނަ ފަހަރަށް އަޅުމެން މި ބޮޑަށް މި ބަލަނީ ހަމަ އެއްކަލަ މި ސެންސަސް ޑޭޓާ ކަހަލަ ޑޭޓާތަކަށް ނޫނިއްޔާ އިމިއުނައިޒޭޝަންގެ އަޅުމެން ނަގާފަ ހުރި ވަކި ޑޭޓާތަކަށް ވާތީ އެކަށީގެންވޭ އެއްކަލަ ހަމަ އޭގައި ހިމެނެނީ ހަމަ ރާއްޖޭގަ ދިވެހިންނަށް ނިސްބަތްވާ ހުރިހާ އާބާދީއާ އަދި ރާއްޖޭގެ މިވަގުތު ތިބި ހުރިހާ ބިދޭސީންނަށް މި ދެ އާބާދީ އެއްކޮށްގެން. އެހެންވީމަ އެ އާބާދީގެ ތެރެއިން އަދި ވެކްސިން ޖެހުމަށް އެލިޖިބަލް ވާ އުމުރު ފުރާގެ އާބާދީ އެއީ މެއިން އާބާދީއަކީ އިނގޭތޯ. އެ އާބާދީގެ ތެރެއިން މި ކިޔަނީ 90%. އޮގަސްޓުގެ ނިޔަލަށް އޭރު މި އެޗްޕީއޭއިން ކަނޑައެޅީ 90% މި ޓާގެޓް ހާސިލް ކުރުމަށް. އަދިވެސް އެ ޓާގެޓް ހާސިލް ނުވާތީވެ ކޮބާތޯ މިހާރު ޕްލޭނަކީ؟ އިތުރު ޓާގެޓެއް ކަނޑައަޅާފަތޯ ވަނީ؟ ނޫނޭ، މިސާލަކަށް ޓާގެޓް އަނެއް ހަމަ ނުވާތީ ކިޔާފަވެސް އަޅުމެންނަކަށް ޓާގެޓް ކުޑައެއް ނުކުރެވޭނެ. މިސާލަކަށް އޮގަސްޓް މަހު 90% ހަމަޔަށް ކަވަރ ކުރަން ބޭނުން ވެގެން އުޅުނުއިރު، އޮކްޓޯބަރ މަހާ ހަމަޔަށް އައިއިރު އަދި ހިސާބަށް ނުދެވޭ ކަމަށްޓަކާ އަޅުމެންގެ ކުރިއަށް އޮތްތާގަ އަދިވެސް ހަމަ މަސައްކަތްތައް ދާނީ ވީހާވެސް އިތުރު ބަޔަކަށް އަޅުމެންގެ އިލްތިމާސް ކޮށްގެން ހަމަ އިތުރު ބަޔަކު އެ ވެކްސިން ޖަހައިގެން ވީހާވެސް ޓާގެޓާ ކާރި ކުރުމަށް ދެވޭތޯ އިނގޭތޯ. ކުރިއަށް އޮތްތާގަވެސް އަޅުމެން މަސައްކަތްތައް އޮންނާނީ ހަމަ އެ ޓާގެޓާ ހަމަޔަށް ވާސިލް ވެގެންނޭ މުޅި ގައުމަށް ފުރިހަމަ ކަމެއްގެ ރައްކާތެރިކަމެއް ލިބޭނީ. އެހެން އަދިވެސް ހަމަ އެންމެންނަށް އޮތް އިލްތިމާސަކީ ވެކްސިން ނުޖަހާ ފަރާތެއް ވެއްޖިއްޔާ ހަމަ ލަސް ނުކުރައްވާ ވެކްސިންގެ ދެ ޑޯސް ފުރިހަމަ ކުރައްވާށޭ. އަދި އިތުރު ސުވާލެއް ނެތިއްޔާ މި ހިސާބުން އަނެއް ނިންމާލަނީ އިނގޭތޯ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އިތުބާރާއެކު 24 ގަޑިއިރު ތެރޭ ރައްދުކޮށްދެން.